চেয়ারম্যান সাব, অত যা হনর হই, আর কি হতি ইয়ান অনরে হই। এহন বাদ বাকি সিদ্ধান্ত অনর দি, অনে যিয়ান গরন ইয়ান মানিত বাধ্য। অনে হন, আঁর কলঙ্কিত বইন অইলে, আঁই হন্ডে যাইয়ুম, হনে বিয়া গরিবো? যদি এত ফুইসা থাকে, কোথায় ফুইসার জোরে আঁই বইন বিয়া দিত ফাইতাম। অনে হন, আঁই কি গইজ্জুম? চেয়ারম্যান সাব, আঁর উগ্গা মতো ভাই অইলে বিয়া অইবার হতা আছিল। ইতে তো এন এন গরি, এন এন গরি আঁরিতো। মানে এক্কা লেঙা আছিল দে, ইয়ানল্লা বুলি বিয়া ন গরে। এদিন না যহন আঁই ঘটনাগান হনো রকম ধামা চাপা দিয়েরে তারপর উগ্গা ফোন দিলাম, ও ভাই, বিয়াগান গরি ফেলা আঁর ননদনারে। ও মা, ইতে ভিতরে ভিতরে হবর লইয়েরে বই থাইক্কে। হদা ফানি, তুই আঁর হইল্লা বইন, হইল্লা ফুত বইন অইলি দে, তোর এইল্লা ফেট বাজার না ননদ ইবা আঁরে কিল্লা গলার মাঝে ঝুলাই দিতো চার দে, তে ও আর বিয়া ন গরের তো চেয়ারম্যান সাব। মা, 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 মা। হতন না, উগ্গা লুলা, লুলা বলে বিয়া ন গরের। আর আঁরে সুন্দর উগ্গা সোনার মানিকর তলা। আঁর ফুয়া কিল্লা বিয়া গইত্তো দে এইল্লা ফেট বাজার দে মাইয়াফুয়া, হ্যাঁ? আঁর ফুয়া কি রে? আঁর ফুয়া কি তলা ছিঁড়া লাই নাকি? আহা ভাবি, চুপ করুন, চুপ। আঁই এই ধর্ষণর বিচার, কঠোর বিচার গইজ্জুম। আঁই অইলাম দে এলাকার চেয়ারম্যান। আঁই কোনোদিন উগ্গা ধর্ষণ ন গরি। আর আঁর এলাকার আইল্লা যাইল্লা আইয়ারে ধর্ষণ গরিবো। আঁই এর কঠোর, কঠোরতম বিচার গইজ্জুম। অবশ্যই, অবশ্যই।